ละปลานี่ นั่นเชือกมันน่ะ เออน่ะ ปล่อยเจ้า ปล่อยเลยแม่ เจ้า มันหนักไหน เดี๋ยวมัน เก่ง ค่อยกันดึง มันบ่ได้ดอก มันบ่ได้ มันต้องเอาเชือกผูกหูเข่งดึง ค่อยจูง ค่อยจูง มันสั่น ถอย เจ้าถอย หันไว้ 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 หนึ่ง สอง สาม นี่ โอ้ย มืน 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 อีก ปัก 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 เออ ถอยแม่ ถอย เอาคืน หนึ่ง สอง นั่นดีล่ะ หนึ่ง สอง หนึ่ง สอง หนึ่ง สอง ไอ้ดีล่ะ หนึ่ง หนึ่ง สอง อยากกินคาปูชิโน่ เอาดูมาถังหนึ่งนะ หนูไว้ด้วยกัน เดี๋ยวหัวหน้าเพิ่นเอาดู อย่าเด้อ อย่าเด้อ ปลาดุกคือเงียงอย่างเดียวเลยชั่วโมงนี้ บ่มีคันลอย บ่มี บ่มี บ่มีเลย ใหญ่ไปอย่างเดียวเลย เบาๆ มาแต่ก็ถ้าเจ้า มีเข่งเปล่าบ่ เข่ง เอาเข่งจุ่มน้ำนี่นะ ถ้าอยู่ใต้น้ำ ปลาตะเพียน แยกเลยบ่ที่บ่อย ขึ้นมา เจ้าขึ้นมา จัมโบ้ใส่ไปแล้วนะครับ ตะเพียน ปลาดุกแยกต่างหากครับ นี่ว่าปลาดุกใหญ่บุ่น ตะเพียนเด้อ ใส่ตะเพียนมาเลย ป้านางกับคัดต่างหากเลยเด้อ มันอยู่อะไรยากเอ้า คัดใส่กันไปเรียบบ่โดนดอก คนละไม้ละมือครับ ตะเพียนไปไหน เกียร์ เกียร์ แพแรกครับ เดี๋ยวขอเจ๊ปลาดุกเด้อ ใส่ถังนี้บ้าง ใส่ปลาช่อน แม่นครับ ใส่ครับ เอานี่ เอาไว้นี่ ปลาใต้คัดออก กูจ๋า มาเข้าเร็ว ปลาค่อตัวนี้ก็ต้องเอาไปลงแพไปก่อนครับ ว่าซั่นจะน็อก ทีละสิใต้ปลาเอาออกเลย เข่งครับ เข่ง อย่างกระถังก็พอ ไอ้ถังบ่ อันนี้พอแล้ว พอแล้ว พอแล้ว เอาถังมาล้าง เอาถังมาล้าง สารพัดแผง แม่ นั่นนี่ปลาหลด ปลาหลด แม่ แม่ เอามาแล้วครับ โอ้ หนักเว้ย เอาใส่น่ะ แยกออก แยกออก โอ้ย บ่เปิด ใส่ใส่ ดูดีมากรอบนี้อีกแล้ว เอาน้ำหน่อย ใส่ล่ะ ใครสอน น้องเล่น ใครสอน ถังหนึ่งอีกถังหนึ่ง ครับ เต็มถังเลยครับ ตัวนี้มาหาปูเลยเด่น เขาไปจุ่มแล้วก็ เดี๋ยวอย่าไปเส้นเดียว โอ้ ครับ เอาส่ำหนึ่งก็นอนครับ ปลาจะเต้นออกครับ ทยอยขึ้นมาเพราะว่าแพเฮามันพุ เก่งมาก ทำมา ทำมา เดี๋ยวส่วนก่อนเนาะ ส่วนป้าก่อน เทเลย น้ำเทเลย โอ้โห ครับ ระวังโดดเด้อ ระวังโดด มันอยู่นี่ ไม่ใช่ มันอยู่ในจานน่ะ รับฟันนี่เลยละมึง ฟันนี่เลย สนิทใช่ไหม ปล่อยไป ปล่อยไป มีปลาเยอะมากเลย หนึ่ง สอง เฮ้ย เดี๋ยว หนึ่ง สอง เดี๋ยวพึ่งจะคัดคอข่อย เดี๋ยว เดี๋ยว บ่เข้าสู่ไป บ่แม่นที่หนาก็บ่ขาย ขายปลาหล่นหลาย เจ้าได้แนวหลายเลย ตัวเท่าเครื่องเลย เอารุ่นเขา โอ้ คุณนะบ้าข่อยโยนเอาไว้ถึง พอครับ ตัดออกมาครับ ตัวสี่ครับ มีแต่ตัวงาม ตัวบ่ ตัวเมื่อกี้ออกไป เอาแผลตัวดีได้ละ ปล่อยให้เจ้าต่อไว้สิ ครับ นี่คือปลาของเฮาครับ มื้อนี้ ตัวกลาง แต่ถามว่าปีนี้สู้ปีที่แล้วได้บ่ สู้บ่ได้ครับ ตัวนี้มันจับบ่อกลาง ปีนี้น้ำท่วม ต้นนี้โดนกับต้นนี้โดนได้สูบสากลับคืนได้นี่ เหลือส่ำนี้ถือว่าโอเคอยู่ครับ เหลือส่ำนี้มาว่าย่อง ตัวใหญ่เนาะ จ้า ถ้าต้นนี้โดดลงสานั่น โอ้ ได้สูบเลยได้นี่ ปลาลดเนาะครับ มีแต่ตัวงามๆ มีประมาณ ได้อยู่ดอกอยู่นี่ 3 โล